จ้าทุกคน พี่น้อง ทั้งฝั่งลาว ฝั่งไทย กับต่างประเทศเนาะทุกคนเนาะ มื้อนี้มากินข้าวกันทุกคน แกงเห็ดจ้ะ เนาะ แกงเห็ด จักเห็ดหยังก็เห็ดขาวล่ะทุกคน จักมันเห็ดเข็มบ่เห็ดขาวเนาะ คล้ายๆ เห็ดเข็มแต่ดอกใหญ่เนาะทุกคนเนาะ นี่มันเห็ดเข็มเนาะ ใส่เนื้องัวจ้ะ แกงเห็ดใส่เนื้องัวเนาะ กินข้าวแลงกัน มาเด้อ มากินนำกันทุกคน มาแซ่บนำกันเด้อ ก่อนเฮาสิไปกินเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้เด้อจ้ะ เข้ามาชมเด้อจ้ะ มาแซ่บนำกันทุกคน กินกับข้าวสวยเนาะทุกคนเนาะ หรือว่าข้าวเจ้า ผักอีตู่นี่เขาเอิ้นใบแมงลักทุกคน ทีแรกเฮางงเนาะ น้าว่าเอาใบแมงลักมาให้แหน่ ก็งงเพิ่งเติมคิดว่า อ้าว อิหยังใบแมงลัก ก็มาจับใบอีตู่เนาะ ถามน้าอีกคนว่านั่นละใบแมงลัก อ้าว ใบอีตู่ ใบแมงลัก เอิ้นบ่คือกันทุกคน เอิ้นต่างกัน แกงเห็ดลืมใส่ส้มทุกคน แซ่บคือเก่า ผิดแต่บ่ส้ม ทีแรกก็ซิม ซิมมันก็ว่าบ่พอหยัง บ่พอหยังก็คิดทุกคน แต่คิดบ่ออกว่าลืมใส่ส้มเนาะ จะมีหยังทุกคน แกงเห็ดของมักเนาะ แกงเห็ดก้อยเห็ดทุกคน น้ำตอนนี้บ่ให้เหลือแล้วทุกคน ถ้าเป็นพวกแกงหน่อไม้นี่เนาะ บ่ค่อยซดน้ำปานใดทุกคน กินแต่ตอน ซดอยู่เล็กน้อยเนาะ การนั้นกินแต่ตอนอย่างเดียว ตอนนี้ทุกคน ตอนเฮ็ดอันนี้เนาะ จะเอาเฮ็ดข้าวแล้วก็เฮ็ดหยังก็เฮ็ดกันทุกคน อันนี้แกงเองเลยทุกคน แกงเองนะ อันแก้วนะ ก่อนนะ ตอนน้ำพริกทุกคนเราจะเอาเผ็ด เผ็ด เอา โอ้ เสียดาย มันบ่ได้ตกดอกทุกคน นี่ก็เกือบ าศร้อนเอาเนาะทุกคนเนาะ เกลือทุกคน บ่ให้เลือกเลยทุกคน ของมักเนาะ แกงเห็ด บ่สิเป็นหยังก็แล้วแต่เนาะทุกคนเนาะ เฮ็ดหยังก็แล้วแต่ แต่เป็นเห็ดว่าซั่นซะ ของมักเบิด จักมื้อเฮาสิมาก้อยให้กิน ให้เบิ่ง กินเบิ่งทุกคนเนาะ ก้อยเห็ด ก้อยเห็ดอันนี้แหละ ผ่านหน้าก่อน หยุดก่อนเนาะ มาก้อยเห็ดกิน กินได้แต่ว่า เฮาก็บ่ได้กิน เฮาก็บ่ได้เอาหลายนำคนเนาะ เฮาก็รู้จักของซื้อของขาย ให้นมนะ สำบายเลยทุกคน สำเพิ่นเองทุกคนเนาะ สำเพิ่นเอง บ่ได้รู้สึกว่ามาเฮ็ดงานนะทุกคน รู้สึกว่าคือเฮ็ดในแบบร้านตัวเอง อยู่ในเฮือนตัวเองเนาะ หยังก็แล้วแต่ อยู่นำน้านะ รู้สึกแบบนั้น เพราะน้าทั้งสองคนดีเนาะ บ่ว่าจะดีแต่กับลูกกับหลานเนาะ กับลูกกับอาน้าก็ดี ดีเหมือนกัน บาดเห็นบาบ่คน เพราะว่ากล้องก็บ่ได้ตั้งสูงเนาะทุกคนเนาะ ตั้งสูงเกินไปหลายมันก็เห็นบ่อยากชัดปานใดเนาะทุกคนเนาะ ตั้งใกล้ๆ เฮาต้องโยกโตนิดนึงเนาะทุกคน บางครั้งเวลาข้อยกินข้อยเว้าอาจสิบ่อยากเถียงปานใดทุกคน เพราะว่าเขาตั้งกล้องให้บ่เถียงเนาะ เฮาแนมเบิ่งนี่เถียงทุกคน เวลาปัดเวลาไปเบิ่งกล้องมันบ่อยากเถียงนะทุกคน ต้องขอโทษขออภัยนำทุกคน โอ้ย เหื่อ ฮ้อนเนาะ ฮ้อนเอา ขายฝนตก ทำฝนมันตกเฮิงแล้ว ตั้งแต่มื้อช่วงนั้นแหละ มื้อนั้นก็ตกก็บ่แฮง ครั้งนึงก็บ่แฮง แล้วก็บ่ตกเลย หลังสงกรานต์มานี้ฝนบ่ได้ตกเนาะ อาชีพเมื่อกี้นี่คือเฮาต้องไหว้เนาะ กินข้าวแล้วต้องไหว้ ากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายด้วยจ้ะ เป็นกำลังแรงใจให้ยายเด้อค่ะ เอาไว้งานมาแปะเนาะ ฝากกดไลค์ กดติดตามให้เด้อทุกคน มารับชมนำกันเด้อจ้ะ แล้วก็เปลี่ยนอาหารเนาะทุกคน กินแต่ตำหลายก็บ่ไหวแล้วทุกคน เราต้องมีแกงมีต้มแน่เนาะทุกคนเนาะ มื้อหน้าอาจจะเป็นต้มเครื่องในงัวก็ได้ หรือเป็นหยังก็แล้วแต่เนาะ แล้วแต่เราอยากเนาะทุกคนเนาะ แล้วแต่เรากิน แล้วแต่ของกินว่าง่าย ของในร้านเราก็จะมาเฮ็ดให้ทุกคน มากินให้ทุกคนเบิ่งทุกคนเนาะ ว่ามีหยังแหน่ ของในร้านนะทุกคน ของในร้านค้า ของในร้านค้านะเนาะ มีหลายอย่างเลยทุกคน เมนู มี 30 กว่าบ่ หรือ 40 นี่แหละทุกคน จื่อบ่ค่อยได้ เพราะว่ามันหลาย หลายอย่างเนาะ หลายอย่างอีหลี ตำนี่ก็หลาย เป็นหลายอย่าง เป็นหลายอย่าง แล้วก็ต้มแซ่บเนาะ เป็นพวกตำพวกหยัง แกงเห็ด อ่อมเห็ดอิหยัง เวลาหยังทุกคนจื่อบ่ได้ ประมาณ 30 ไหม 30 บ่ สิได้ลองนับเบิ่งมื้ออื่นทุกคน เดี๋ยวสิมาบอกว่าหลายบ่หลายเนาะ เมนูในร้านนะเฮา ส่วนหลายจะเป็นตำเนาะ เพราะว่าร้านนะเฮาชื่อร้านส้มตำ หลังเทศบาลสะเดาทุกคนเนาะ จังหวัดสงขลา อำเภอสะเดาจ้ะ ถนนลูกเสือจ้ะ ก็คือว่า หน้าเฮาก่อตั้งตั้งแต่โดนๆ ทุกคน ตั้งแต่หน้ารถเนาะ มาอยู่นำน้า มาเฮ็ดงานก็ เว้าง่ายๆ ว่าเอาก่อตั้งร้านนี้ขึ้นมานะ สองเอื้อยน้องแล้วเนาะ แต่มันเป็นร้านซุมื้อนี้ แต่หน้ารถเราก็บ่อยู่ เราก็เมือบ้านเนาะ แล้วก็เมือเฮ็ดไร่เฮ็ดสวนนั่นแหละ เฮ็ดไร่นาเนาะ บ้าน เราปลูกยางแล้วเราก็มากรีดยางแล้วทุกคน เพราะว่าอากาศสิเป็นเจ๊ยางแล้วเนาะทุกคน เจ๊สวนยางนะ บ่เจ๊ยางเนาะ เจ๊สวนยางเลยนะ แต่หน้าได้เบิ่งเลยกะ ก็สิว่าหยังล่ะ ถ้าบอกความจริงนะ สิเป็นเจ๊สวนยางเนาะ มาทุกคน ไปทุกคน บ๊ายบาย สบายดี